สมใจธิดาลาว กลับมาคราวนี้ฟาดเรียบบ่ให้เหลือ คงจะสมใจธิดาลาวแน่นอน เข้าสวนสตรอเบอรี่อีกครั้ง ทักทายสวัสดี FC แฟนคลับทุกท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้เอาซะหมดมื้อเลย มื้อเช้านี้ลงไปสองคลิปเกี่ยวกับเสียงวิหค เกี่ยวกับน้องอาอาย สกุณาพร หลังจากนั้นก็ห่างหายไปเกือบหมดมื้อ เพราะติดภารกิจเดินไฟ ท่านผู้ชมเอ้ย ไปซื้อเครื่องซื้อของ แล้วก็แล่นไปเดินไฟ เดินไฟจนเกือบหมดมื้อนั่นแหละ หากะจะว่างแล่นกลับคืนมาบ้านมาเฮือนมาซาน ท่านผู้ชม FC แฟนคลับ ก็ต้องขอทักทายสบายดี FC แฟนคลับก็แล้วกัน พบพ้อคลิปนี้เป็นเรื่องราวของน้องธิดาลาว ลูกสาวของพ่อภูศรีวิไลนั่นเอง มื้อวานมื้อก่อนนี่ดังที่ทุกคนฮู้จักกันดีนั่นละ คันผู้ใดติดตามช่องของเจบ่าวลาว ผู้ใดติดตามเพจของพ่อภูศรีวิไล พวกเจ้าก็จะได้เห็นข้อมูลข่าวสาร การเคลื่อนไหว คิวงอกคิวงานของทางบ้านศรีวิไล ว่าเขาเจ้ามีการอิหยังเกาะ มีการรับงานอยู่หม่องใดแด่ คิวงานเป็นจั่งใดแด่ พ่อภูก็จะโพสต์เคลื่อนไหว ให้ FC แฟนคลับฮู้กันเกือบทุกมื้อแหละ คันแนมแต่มีงานใหม่เข้ามา มีงานใหม่เข้ามาเนาะ แต่ว่าล่าสุดคือมื้อวานนี้ เห็นพ่อภูโพสต์ว่าจะได้กลับไปจังหวัดแพร่อีกครั้งหนึ่งว่าซั่น สุดก่อนนี้ไป โอ้ย ต้องยอมรับว่าอะยะ อะยะอีหลีอีหลอ คนเต็ม มารอท่าต้อนรับน้องธิดาลาวตอนนั้นน่ะ มาลงมาลัยทริปหน้าเวทีนี่ก็เต็มกำมืออะยะ หลังจากนั้นเฮาก็บ่คิดบ่ฝันว่ามันจะได้กลับคืนไปที่จังหวัดแพร่อีกครั้งหนึ่งเนาะ แต่ว่ากลับคืนไปคราวนี้มันบ่ได้รอท่าเป็นปีเป็นเดือน เป็นเดือนเป็นปี เดือนชนเดือนซ้ำนะท่านผู้ชมเอ้ย คือสิแม่นต้นเดือนไปสุดแล้วนี่เนาะ ท้ายเดือนไปอีกแล้ว ก็คือวันที่ 30 นี่ ก็บ่คิดบ่ฝันว่าพ่อภูจะเคลื่อนไหวจะเดินทางไวขนาดนั้นเนาะ หลังจากมื้อเช้านี่ก็เห็นน้องธิดาลาว เห็นทั้งพ่อภูพากันเซฟกีตาร์บ่ลงโป่งเป่ง พ่อก็ตีกลอง รวมกับอ้ายมังกร อ้ายมังกร ก็คิดว่าจะอยู่ไลฟ์สดอีกคืนหนึ่งในเมื่อคืนนี้เนาะ แต่ว่าเผลอแป๊บเดียว เห็นพ่อภูศรีวิไลว่ากำลังเดินทาง เอ้า ก็งงว่าสิเดินทางไปไสเนาะ งานวันที่ 30 พุ้นนา แป๊บเดียวทะลุฮอดสวน แป๊บเดียวทะลุฮอดสวนสตรอเบอรี่ ครั้งก่อนที่เมือเนาะ ก็ได้แวะสวนสตรอเบอรี่ พ่อภูศรีวิไลก็ไปถ่าย เขาเจ้าว่าห้ามกินเด้อ มันบ่ปลอดภัย บางทีเขาใส่ยุกใส่ยาเด้ เก็บแล้วไปจ่ายเงินแล้วไปล้างน้ำจึงกิน ห่วย สมกับชื่อลอย ก็ลอยกินลอยกินแหละ มามื้อนี้ก็น่าจะเช่นเดียวกัน ท่านผู้ชมเอ้ย ก็น่าจะเช่นเดียวกัน ตอนนี้นี่คือฮอดแล้ว ทั้งเอื้อยปรารถนา ชุดนี้ไปก็ครบทีมเลย ทั้งอ้ายเค แม่เจี๊ยบ อ้ายปาด พ่อภู แล้วก็น้องธิดาลาว หกคนไปกันหมด พากันดีอกดีใจไปถ่ายลูกนั่นแดง ลูกนี่กำลังคัก ลูกนั่นกำลังงาม ถ่ายกันไป คันอยู่ทางฝั่งลาวนี่โอกาสที่จะได้เห็นแบบนี้ก็คงจะน้อย อันนี้ข้อยบ่ฮู้คือกันนะว่า อยู่ทางภาคกลางนี่เขาเจ้ามีการปลูกแนวนี้บ่ แต่ว่าอยู่ทางภาคเหนือเนาะ คาเวียงจันทน์ขึ้นเมือ คานครหลวงเวียงจันทน์ขึ้นเมือมีหลายเนาะ โดยเฉพาะคือหลวงพระบาง ปลูกให้กลายเป็นแหล่งท่องเที่ยวพุ้นแหละ อยู่ภูคูน เส้นชายแดนคั่นกลางระหว่างแขวงเวียงจันทน์กับหลวงพระบาง มันจะมีภูคูน ซึ่งเป็นภูที่หนาวที่สุดอยู่ในแขวงหลวงพระบาง เขาเจ้าจะไปปลูกสวนสตรอเบอรี่ ยามหนาวแบบนี้คนจะไปตั้งแคมป์กัน คนจะไปนอนอยู่สวนสตรอเบอรี่ สูบอากาศ กินกาแฟยามเช้า แคมปิ้งกันเป็นเต็นท์เป็นเต็นท์ไป อุ้ย ภาพบรรยากาศคือสุดยอด สุดยอดหลายเนาะท่านผู้ชม FC แฟนคลับ เอ้า กินน้ำจักคราวแด่ เว้าหลายก็เจ็บคอ โอ้ น้ำนี่ ของไทยตัวนี้ กินสองมื้อแล้วนี่ น้ำดื่มซากุระ ซากุระสิ ว่าซั่นเด้ มันบ่แม่นสิ มันสึ ซากุระสึ drinking water สะอาดใส ใส่ใจสุขภาพ ว่าซั่นเด้ กะทัดรัดดี เขาเจ้าบ่ได้เป็นสปอนเซอร์นะ บ่ได้เกี่ยวข้องหยังกันนะ อันนี้เฮาคิดว่าชีวิตเราเป็นของลาวซั่นดอก หมู่เขาเจ้าขับรถรับแขกท่องเที่ยว แล้วเขาเจ้าเอามาให้ คิดว่าเป็นของลาว บ่แม่นเนาะ เอ้า มาสานต่อกัน ให้ FC แฟนคลับก็ให้ติดตามอย่างใกล้ชิดก็แล้วกันเนาะ ตอนนี้ฮอดนี้แล้ว แต่ว่ามื้อแลงนี่คงจะบ่ได้ไลฟ์สดบ่ หรือว่ามีงานสองงานบ่ ท่านผู้ชม บ่มีนะ มันก็วันที่ 30 พุ้นละ แต่เอาละ ก็เดินทางไปไว้ มื้อนี้วันที่ 28 บ่ เดินทางปึ๊บ เนาะ มื้อนี้อาจจะบ่ฮอดจังหวัดแพร่ บางทีก็จะแวะนอน แล้วมื้ออื่นเดินทางต่อ มื้อฮือก็ มื้ออื่นเดินทางต่อ แล้วก็ฮอดจังหวัดแพร่ นอนพักผ่อนเนาะ นอนพักผ่อน แล้วก็ไปเฮ็ดบุญอยู่นำวัด ค่ำคืนมื้ออื่นนี่ มื้อฮือ 30 นี่ ก็คงจะเป็นมื้อคอนเสิร์ต ท่านผู้ชม FC แฟนคลับ ก็การทำงานของน้องธิดาลาวก็มีมื้อพักแหน่ มีงานเข้ามาแหน่ แวะหั่นแวะนี่ไป เพื่อเป็นการ เขาเอิ้นว่า คืนกำไรให้กับตนเอง มอบความสุขให้กับตนเอง หลังจากที่เหน็ดเหนื่อยมาแล้ว ฝึกซ้อมเพลง ไปขึ้นเวที งานซอยนั่นงานซอยนี่ ไปโรงพยาบาล ไปปัวฟันผุฟันผุ ก็ว่ากันไปท่านผู้ชมเนาะ ประมาณ 2-3 มื้อมีงานเทื่อหนึ่ง อาทิตย์หนึ่งมีงานเทื่อหนึ่ง ก็ยังไคยังดีกว่าบ่มี ที่ผ่านมานี่เคยว่างงานเป็นเดือนพุ้นนะทุกคน เป็นเดือน เดือนปลายพุ้นน่ะ ก็คิดว่ากระแสน้องธิดาลาวคงจะบ่กลับมาแล้ว ก็คิดว่า ห่วย โอ้ คงจะหมดหวังแล้วว่าซั่นเด้ อาจจะเชียร์บ่ขึ้นแล้วแหละ แต่วิดเข้ามาปีเก่า ขึ้นมาปีใหม่ ป๊อดโธ่ คิวงานระเนระนาด ระเนระนาดกันหลั่งไหลเข้ามาเทมา ยังบ่นับรวมมันเรื่องหนังตะลุงลูกทุ่งหมอลำใดเนาะ อันนี้บ่เห็นไปนำกัน คันถ้ากรณีว่าไปนำกันนี่ โธ่ มีงานเกือบทุกมื้อ ท่านผู้ชม ทุกมื้อ แต่รอท่าจังหวะ รอท่าโอกาสว่าเป็นอีหยังจึงบ่ได้ไปเนาะ แต่ข้อยก็เข้าใจ ก็คิดว่าเนาะ ก็เข้าใจพ่อภูนั่นล่ะ เข้าใจเหตุผลเนาะ คันถ้าหากว่าทุกอย่างลงโต พ่อภูก็คงจะพาลูกสาวธิดาลาวไป 100 เปอร์เซ็นต์นั่นล่ะเนาะ สำหรับบางคนบางคลิปก็อยากเห็นแต่คลิป คือบ่เอาคลิปมา อย่าเว้าหลาย ขอร้องอย่าเว้าหลายว่าซั่นเด้ เอาคลิปมาให้เบิ่งแด่เนาะ ก็อย่าลืมว่าเนาะ เฮาเฮ็ดข่าวนี่ เฮาก็เอาคลิปมาเล็กๆน้อยๆ บ่สามารถเอามายาวเหยียด 7-8 นาทีเลยเนาะ เฮาก็เอามาเล็กๆน้อยๆ เพราะว่ามันก็เครดิตของเขา ติดลิขสิทธิ์เขา เป็นเครดิตของเขา เฮาต้องให้เกียรติ คลิปเขายาวเหยียด 7-8 นาที สิให้เอามา 7-8 นาทีก็เป็นไปบ่ได้ เอามาจัก 1 นาที 2 นาทีก็ถือว่าบุญหัวเฮาหลายแล้ว คันผู้ใดอยากเบิ่งคลิปเนาะ เป็นคลิปวิดีโอที่ไปเก็บหมากสตรอเบอรี่ ก็ให้ไปเบิ่งทั้งช่องพ่อภู ช่องไอ้เค ช่องแม่เจี๊ยบ แล้วก็เพจของปรารถนาเหล่านี้เป็นต้นเด้อ คลิปนี้ก็บ่มีคลิปมาให้เบิ่ง มีแต่ข่าวอย่างเดียว เอา ฝากทุกคนกดไลค์กดแชร์กดติดตาม ว่าแลงนี้จะเกิดหยังขึ้น จะมีอีหยังพิเศษบ่ ต้องให้ติดตามคลิปนี้เอาไว้ ลาท่านผู้ชมไปก่อน สบายดี